ఫైనల్గా అయితే ఓపెన్ చేసేసానండి. దీంట్లో ఏమేమి ఉన్నాయి అనేది మీకు చూపిస్తాను. సో మనం ఫస్ట్ అయితే ఇది వచ్చేసి మనకి మాస్క్ అండి. మాస్క్ అని విత్ మనము ఇందులో మెడిసిన్ వేసుకుంటాం కదండి, ఆ మెడిసిన్కి ఇచ్చేసారు. అండ్ అలాగే మనకు ఒక బుక్ కూడా వచ్చేసిందండి. దీన్ని ఎట్లా యూజ్ చేయాలి ఏంటి అనేది కొంచెం కొత్త వాళ్ళు ఉంటే తెలియదు కదండి. సో వాళ్ళ కోసం అన్నమాట ఇన్స్ట్రక్షన్ బుక్లెట్ అనేది ఇలా ప్రొవైడ్ చేస్తారండి. సో మీరు ఎట్లా యూజ్ చేసుకోవాలి ఏంటి ఎలా అనేసి ఈ క్యాప్స్ ఇవన్నీ కూడా ఈ బుక్లో ఉంటాయండి. సో ఈ విధంగా మనకి ఎట్లా మనం పెట్టుకోవాలి ఏంటి అనేది తెలియని వాళ్ళకన్నమాట. సో ఈ విధంగా బుక్లెట్ అయితే వస్తుంది. అండ్ ఫైనల్లీ మన మిషన్ అనేది చూద్దాం. అండ్ ఫైనల్గా మిషన్ అయితే ఈ విధంగా అయితే వస్తుందండి. యాక్చువల్లీ ఇది ఫిట్ చేసుకోవాలి మనం అన్నమాట. సో కవర్లోంచి ఇట్లనండి తీసుకోండి కూడా. ఫైనల్గా మనకి మిషన్ అయితే ఈ విధంగా